দেখি। কিতা বা ভাই, ব্যবসা ব্যবসা কিলা চলের অখন? না গো ভাবি, ব্যবসা একবারে মান্দা। যেন আমি গিয়া পাতাই রই নানি, এর আগে দেখা যায় কটাই মিয়া ধান লইয়া নানি বইতা আছে। ও কটাই ভাইর গেছে আইছি কইয়া একটা আবর সরিয়া যাই, ঘরো নিতাই। ও ভাই রে, কারে তুকাইরায়? তানরে কই পাইতায়? আমরাও তো বালা করি তাইনর চেরা ছবি দেখি না। ঘুম থাকি উঠিয়া মুখ বালা করি ধইছইন কি ধইছইন না, ঘরো চা এক ফুটা খাইছইন না, টপ্পাত্তি বার অইয়া গেছইন গি ধান্দা করা। তুমরার তো অখন ব্যবসায়ী সিজন চলের নানি, ব্যবসার ধান্দাত বারাইন লাগে সকাল সকাল, বুঝো নানি? ও চাচা, হুনলাম নু বা, তুমি তাইন দুইজনে দুই ক্যান্ডিডেটর লগ ধরছো, তার সমস্যা কিতা? হ্যাঁ, ভাবি, তুমার ফুরিয়ে ইতা কিতা কয়? না, না, ইখান তো ঠিক আছে, ইতা তো তুই এক মাত মাতরে গো মাই। বুঝছস নি, ইতা কি জাত মাত মাতরে? না, এক ক্যান্ডিডেটর পিছে যুদি তারা আটে, তারা তো অইতো নায়। ইতা কিছু মানুষ আছে, যত ক্যান্ডিডেট আছইন, সবটির লগে চলিয়া, সবটির কইলজা, গুর্দা চিবাইয়া খাইয়া, আর ভোট দিবার যে সময় সময় আইবো নানি, চউখটা মুঞ্জিয়া আগে ব্যালট পেপারো সিল মারইন। ইখান অবশ্য ঠিক কইছো গো ভাবি, বুঝছো নি? আমি এখনো ডিসিশন নিছি না কারে ভোট দিমু। নির্বাচনর বাজারো আগুন লাগছে, যা পারো প্যাকেট ভরো, বুঝছো নি? আর বাদে যারে খুশি তারে অনো সিল মারো। হুনো রে বা মন্তাজ ভাই, একটা কথা আমারে কও চাই। অউ যে তুমি পকেট ভরতায় কইরায়, ক্যান্ডিডেটর পিছে পিছে ঘুররায়, টেকা যা পারো আতাইরায়, ইতা বালা কথা, ব্যবসা কররায়, বালা বুঝলাম। ভোট যে কারে দিবায়, ইখান তো অখন পর্যন্ত জানো না। বালা ভোট কারে দিবায় না জানিয়া যে তুমি অকলর কাছ থাকি ভোট দিবায় কইয়া টেকা লইরায়। তুমি একবার কও চাইন, টেকা ইখান হালাল নি? ও আম্মা, তুমি রে খালি ন্যায় নীতির মাত মাতো। আমি যদি ফুয়া অইতাম, তে দেখলায় আমিও কত টেকা খাই। এই বেটি, তুই কত টেকা খাইতে কিতা? আচ্ছা, তুইও ক, ইটা হালাল টেকা নি? তুই ভোট দিতে নায়, একজনরে ভোট দিতে নায়, তুমি একজনরে ভোট দিতায় নায় বা, কিন্তু ভোট দিবায় কইয়া তুমি টেকা পকেটো ভররায়। ই টেকাটা হালাল কিলা অইলো, আমারে একটা বার বুঝাও চাই। আল্লাহ গো আম্মা, হালাল আর বেহালাল তাকে খুঁজে নি, খালি টেকা রুজির ধান্দা। তুমিও রে গো ভাবি বেলেশ কর মাত মাতরায়, বড় ধান একটা খাইতাম পারলাম নি, যেন খাওয়াত যাই নি গিয়া তুমার জামাই পাতায়। আর অউ যে ইটা কইরা ইটা হালাল নি, হালাল না ইটা হারাম নি? শরীলর তেল খার আর আমি ওটা যে রুজি কররাম ওটা হারাম অইযিবো কিলা? মাথার ঘাম পাও পড়ের, ই তেল যার না নি শরীলর, 2 টেকা রুজি করতে ইকুন আমি মনে করি হালাল। কয় দিন আর অউ তো 1 মাস 2 মাস। হুনো রে বা মন্তাজ ভাই, খালি শরীলর ঘাম পাও পড়লে বুঝছো নি পয়সা হালাল না, ইটা দুই তো যে চুরি অইলো না সব থাকি হালাল, চুরে তো কষ্ট করি চুরি করে না নি। ইতা ধান্দা লইয়া যুদি সোনা ভাই আমার বাড়িত আইবার অয়, তুমি রে বা ভাই আল্লার দোয়াই লাগে তুমার দুইখান পাও ধরি আমার বাড়িখান পাইও না। আমি তাইর বাপর জ্বালায় আমার জান বাঁচে না, ই দুইও ধান্দা পুরা আমি সামলাইতাম পারতাম না। আচ্ছা গো বইন, তুমার গেছে আর আইরাম না, হাদিসর গাট্টি তুমার ঘরর মাঝে। তোমার তুমি এক কাম করো, চাচার লগে গপ করাই কাপ চা খাওয়াই, আমি একটু বাইরে থাকি। তুই কই যাইতে? দরকার আছে গো, আই না গো, ছাড়ো, দূর। এই, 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 দরকার নাই। তুই যার ক্যাম্পাসর কার, বাঘর না ঘুড়ার? না গো, হিয়ালর, হিয়ালর ক্যাম্পাস করা। কিতা মন্তাজ ভাই, আমি বুঝলাম না। যাইরাম। আমার ফুড়ি আমি ক্যাম্পাসো পাঠাই দিমু নি, কেন কিতা কইলা? তুমরার লাখান অই গেছে নি তাইও? না, না, বুঝছি, অখন কিতা চলে, আচ্ছা, বাপি, বাপি। এটা নেই যে কিতা জানি। এ, এটা কিতা করো? ও বাপি। ভাই, আটো। না, না গো ভাই, আটো। ও বাপি, না ভাই, তোমার আমার বউয়ে রানতে পারে। না, না, তোমার বউয়ে রানতে পারে না। আমি দিলাই। না, না, ভাই। তুমি মাথার ঘাম পাও ফালাইয়া ব্যবসা কইরা গেলা লাকড়ি কিনো। কথা বুঝতে, আমি নানি কতদিন ধরি লাকড়ি উপরে আনতাম। না ভাই, যাও, আমি বহুত কষ্ট করি। না রে ভাই, সোনা ভাই, সোনা ভাই, ফকির বাপ, এমনি লাকড়ি দিই না। তুমি বরাবর তুমি। এই কিতা গো সোনা? হকল বাদি মারিয়া খাইতো, ভাই টেকা মারতো, ভাই ওটা মারতো না, আমার লাকড়ি মারিলাম না কিতা?